勿丧志完人丧命，戒除意欲勤奋耕耘。若存恶心明瞒暗骗，狡诈偷克欺哄愚蒙。比见若小事全入善，以负压平力令智昏。犯者反省速勿怠慢，偃月快刀毫不留情。凭借公职敛财谋利，占为己有罪障万身。金银财宝善财善舍，大肆虚弥佛家一文。贪嗔痴爱心思不断，酒色财气强困真人。克己峻严难处下手，闻恶装聋闻道明聪。存养醒察心存未尽，除恶务尽斩草除根。气粗浮躁气盛生事，待人处事温良俭恭。至诚无习暗示无欺，26慎独时刻战经。见义勇为不分物我，万类相感以忠以诚。无欲而刚有道而正，法效白水一身洁清。民不伤察直不尽诈，大忠至正磊落光明。起心动念青天白日，奉公正己心正感神。端正威仪静以修身，与汤罪己节纣罪人。不信一说行无偏执，视听言动合乎中庸。无临凡戒非鸾显化，修身阐述贵在知行。诵经明心依经实践，过误但改不有二心。在论人道纲常伦理，仁孝利基道化家庭。父慈子孝人间美景，孝贤门第则明德风。曾子三省刻竹替己，黄香枕清夏凉冬温。一日三朝文王定省，枯竹声损孟宗成名。百孝经文奉为圭臬，老少皆能采衣于亲。家有父老不立为强，安身立命报道奉行。爱亲不误敬亲不慢，爱敬事亲德教百姓。立身行道扬名后世，以显